ย่านุเป็นคนฮ้อง น้องอาอายเป็นคนนั่งเก็บเอาเงิน เก็บเอาคำ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ ช่วงสายๆ บ่ายๆ ท่านผู้ชม ปัจจุบันนี้มันก็กำลังที่จะก้าวเข้าสู่ตอนเที่ยง 12 โมงเป็นที่เรียบร้อยแล้วเนาะ ทุกคนกินข้าวกินน้ำกันแล้วหรือยัง อากาศอยู่ทางฝั่งไทย อากาศอยู่ทางฝั่งลาวเป็นจั่งใด มันแตกต่างกันคือแนวใด ให้ทุกคนทักทายสบายดีกันมาในช่วงสายๆ บ่ายๆ มาพบมาพ้อกับข้อยเช่นเก่าเช่นเคยเนาะ ก็หวังว่าทุกคนคงจะบ่เบื่อ คงจะบ่หน่ายเจบ่าวลาวคนนี้เนาะ ก็สิว่า โอ้ย เปิดไปยามใดก็สิมาเจอแต่หมอนี่ บักลาวคนนี้ ซ่างมันเด้เนาะ สิมีคนคิดแนวนี้อยู่บ่ หรือว่ามีคนฮักคนแพงเจบ่าวลาวอยู่นะท่านผู้ชมเนาะ ทักทายสบายดีนำกัน ในช่วงนี้ก็เป็นช่วงเรื่องราวเกี่ยวข้องกับย่านุกับน้องอาอาย ค่ำคืนที่ผ่านมานี่คือย่านุกับน้องอาอายได้ขึ้นคอนเสิร์ตในช่วงไล่เลี่ยกันท่านผู้ชม ย่าฮ้อง น้องอาอายก็นั่งเก็บเอาเห็ด โอ้ย ปานว่าไปพ้อดงเห็ดมื้อวานนี้ การแสดงมื้อวานนี้ คอนเสิร์ตมื้อวานนี้ แล้วก็แม่นแสดงอยู่ทาง เขาเอิ้นว่าหยัง มหาสารคามท่านผู้ชมเนาะ เป็นบ้านของนกพงศกรหรือบ่ มหาสารคามท่านผู้ชม มื้อวานนี้น้องอาอายกับย่าลำเพิ่นก็ได้จกเงินควักเงินในกระเป๋าตนเอง ไปซื้อข้าวซื้อของซื้อเนื้อหมูมาคั่ว มาเฮ็ด มาสับ มาคั่ว มาเตรียมเฮ็ดอาหงอาหารไปส่งให้บรรดาคอนวอกคอนวอยท่านผู้ชมเนาะ น่าจะเป็นฟรีหรือบ่ เพราะว่าน้องมีน้องก็ต้องซัพพอร์ตให้บรรดา เขาเอิ้นว่าพี่ๆ อ้ายเอื้อยอ้ายภายในวงได้กินได้ผลประโยชน์นำเงินที่พ่อๆ แม่ๆ เอาให้น้องอาอาย มันจะบ่สูญเปล่าบ่สูญหายไปไส น้องเอาไปใช้แบบมีผลประโยชน์สูงสุด น้องได้มาหลาย น้องก็แบ่งปันให้คนอื่นหลาย ดังเช่นมื้อคืนนี้ท่านผู้ชม ย่านุกะฮ้องรำทำเพลง เสียงกะม่วน เอนเตอร์เทนคนกะเก่งเนาะ โอ้ เห็นแล้วกะเฮ็ดให้ FC แฟนคลับ ติดอกติดใจ จับอกจับใจ ลาวซ่างมีคำเว้าคำว่าของลาว ลาวติดเป็นคนตลกเนาะ และลาวขึ้นไปยามใดน่ะ คนอยู่หน้าเวทีเนี่ยหัวแตกวึ่นๆ ตบมือซาบๆ ท่านผู้ชมเนาะ แล้วมื้อคืนนี่ก็คือกัน อาจจะเป็นผลพลอยได้ของอันน่ะ ย่านุหรือบ่ ช่วงย่านุกำลังฮ้องรำทำเพลงกำลังแสดงอยู่ มี FC แฟนคลับหลั่งไหลกันมาเกาะอยู่ขอบเวที เกาะอยู่ทางด้านหน้าเวที แล้วเฮ็ดให้น้องอาอายช่วงนั้นน่ะ โอ้ย ได้ฮับเงินฮับคำปานว่าเจอดงเห็ด นั่งเก็บเห็ด ทั้งย่านุก็ได้ เขาให้ย่านุแล้วก็แย่ให้น้องอาอาย โอ้ย ย่าก็ทั้งฮ้องทั้งเต้นทั้งแสดง บาดผู้นั่งเก็บเห็ดแล้วก็เป็นน้องอาอาย บ่มีโอกาสที่จะได้ลุกขึ้นยืนด้วยซ้ำไปท่านผู้ชมเอ้ย โอ้ย ทุกคนน่ะแย่โทรศัพท์มาให้น้องอาอายถ่ายรูป และแนบเงินแนบติปมือมากล้องโทรศัพท์พร้อม อาจจะบ่หลงบ่หลาย ใบ 10 ใบ 20 ใบ 100 ท่านผู้ชมเอ้ย โอ้ย เห็นแล้วข้อยกะ มันสะออนแหมเฮ้ย เฮานี่เกิดมาน่ะ จะเกิดจักสิบชาติ เฮาจึงจะมีโอกาสได้แบบนี้ เฮาจึงจะมีโอกาสนั่งเก็บปานเก็บเห็ด ปานว่าไปพ้อดงเห็ดช่วงฤดูฝน ท่านผู้ชมเอ้ย ก็คือเฮาว่าแหละเนาะ โบราณเพิ่นกล่าวไว้ แข่งบุญแข่งวาสนาเนาะ มันแข่งกันบ่ได้เด้ แข่งเฮือแข่งแพ เฮายังมีเวลาซ้อม เฮายังมีเวลาฝึกแอดฝึกหัด ไผแข็งแฮง ไผแข็งแกร่ง ไผสามัคคีกันอยู่ในเฮือลำเดียวหั่น ก็มีโอกาสชนะ ผู้ใดบ่มีความสามัคคี ผู้ใดบ่ฝึกบ่ซ้อม บ่มีความพากเพียร คนนั้นก็เสียไป มันบ่ได้อิงใส่กับดวงเด้ อิงใส่กับความแข็งแกร่ง แต่ว่ากงกันข้ามกับวงการหมอลำ คนหน้าตาสะสวยหลายกว่าน้องอาอายก็มี คนขี้ร้ายก็มี แต่ว่ามันก็บ่มีคนหุ้มคนหอม คนฮักคนแพงหลายส่ำน้องอาอายนะ ไปเบิ่งคลิปนี้ซะก่อน ขอหยิบยกเอามาจัก 1 นาทีแล้วจึงไปพ้อกัน ว่ามันมีภาพบรรยากาศแนวใด นั่งเก็บเห็ดแท้หรือบ่ ไปเบิ่งเลย อย่าหาว่าเจบ่าวลาวอวย แล้วจึงมาพ้อกันในช่วงต่อไปเนาะ จั่งใดทุกคน สะออนคือข้อยว่าบ่ ข้อยสะออน สะออน สะออนแฮงท่านผู้ชมเอ่ย ทั้งสะออน ทั้งงึด ทั้งง้อ ผู้ฮักก็ฮักแท้ฮักว่า ฮักแบบหลง ฮักแบบไหล ฮักจนโง่หัวบ่ขึ้น คนใดที่น้องอาอายบ่ทันมาเอาเงินนำน่ะ แย่มือแกแดแกแดอยู่ กวักมือวาบวาบอยู่ ให้มาเอาไวๆ มาเอาไวๆ เห็นบ่ล่ะ จักทำบุญด้วยอีหยัง มีคนเอาเงินมายัดใส่ตีนใส่มือให้ เฮ็ดแนวใด ผู้ใดน่ะ ถ้าน้องอาอายบ่ทันไปเอา เครียดขมงอแงงอนให้กัน เครียดจมบูดจมเน่าอยู่ทางแอฟฟ้าพู้นเด้ ลิ้นโตว่าแนวนั่นแนวนี่ สิเอาเงินให้แท้ๆ ขอจับมือแล้วจะเอามาลัยให้ จะเอาทิปให้ ยังว่าบ่มาเอาว่าซั่น อย่าลืมทุกคนเนาะ ถ้าคนใดที่น้องอาอายบ่ได้อวยหน้าไปหา บ่ได้ไปฮับ บ่ได้ไปถ่ายรูป จับมือถือแขนนำเนาะ ก็คือว่าคนอยู่เทิงเวทีนี่นะ ไฟส่องหน้า ไฟนี่จะอยู่ทางด้านหน้าเวที ส่องมาใส่ สาดมาใส่ โอกาสที่ศิลปินจะเห็นบุคคลที่อยู่ทางหน้ามันมีน้อย ถ้าหากว่าผู้ใดอยู่ห่างจากขอบเวทีไป 2-3 เมตร และแม่นศิลปินบ่มีโอกาสที่จะเห็นซะ มันมัวหน้ามืดหน้ามัวตาได้ ทันถืกจังหวะที่ดวงไฟส่องมาใส่ท่านผู้ชม ดังคือเพลงเขาว่าละ ไฟส่องหน้าก้าวขึ้นเวทีนี่นะ เนาะ เพราะว่าคนอยู่เทิงเวที คนอยู่เทิงเวทีบ่ค่อยเห็นคนอยู่ด้านหน้าเวที สังเกตเบิ่งบ่ ศิลปินแต่ละคน ถ้าอยากแนมเห็น ถ้าอยากแนมเบิ่งบรรดา FC แฟนคลับว่าหลายบ่หลาย เขาจะเอามือมาป้องแบบนี้ เอามือมากั้นแบบนี้ กั้นแสงแบบนี้ เพื่อให้สายตาสอดส่องเห็นบรรดาผู้ชมต่างๆ เพราะว่ามันจะมีแสงไฟ แสงไฟจะต้องได้สาดมาเทิงเวที ให้มันมีความยิ่งใหญ่อลังการ ให้มันมีความสวยความงาม เพราะฉะนั้นแล้ว นักร้องจะบ่ค่อยเห็น จะบ่ค่อยเห็น FC FC ถ้าเห็นเบิด เห็นทุกแจทุกมุม เพราะ FC อยู่ทางด้านมืด ศิลปินอยู่ทางด้านแจ้ง เพราะฉะนั้นมันจะเห็นกันยาก แล้วน้องอาอายก็บ่แม่นว่าจะเห็นหมดทุกผู้ทุกคน บางคน ข้อยฮ้อง ฮ้องบักแฮงจนเสียงคอสิแตก เจ้าก็บ่ได้ยิน โอ้ย เจ้าก็เบิ่งเสียงดนตรีดู เบิ่งเครื่องเสียงอยู่สองฟากฝั่งเบิ่งดูล่ะ ส่ำรถคันหนึ่งพู้นน่ะ แต่ละเบื้อง และซ้ำบ่พอ อยู่ทางด้านหน้าเวทียังมีมอนิเตอร์อีก บ่จักกี่หน่วยเรียนสับราบอยู่ เพราะฉะนั้นศิลปิน โอกาสที่จะได้ยินเสียง FC แฟนคลับ ฮ้องใส่เอิ้นใส่ มันมีน้อยเต็มทีเนาะท่านผู้ชมเนาะ เพราะฉะนั้นก็อย่าฟ้าวเครียดฟ้าวขมให้ลูกให้เต้าเด้อท่านผู้ชม เอ้า คลิปนี้ก็เอาเรื่องราวดีๆ เรื่องความดังความปังของย่าหลานคู่นี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย